มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา ตลอดจ๋นสถานีวิทยุชุมชน และข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางยูทูบ ตาง 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมตี้ได้เข้ามาแล้ว ก็ได้เมตต๋าแชร์เสียงธรรม ด้วยก๋านกดแชร์ไปในกลุ่มเปื้อนๆ กดแชร์ตางกลุ่มเปื้อนๆ ก็จะได้ฟังน้ำฟังธรรม จะได้ฮู้ได้หัน ได้สาระดีๆ เปื้อนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ขอกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกๆ สถานีเนาะ ตลอดจ๋นเจ้าหน้าตี้ผู้ควบคุมรายก๋าน ช่างเทคนิคทุกสถานี และขอขอบคุณกับ FC แฟนรายก๋าน ญาติโยมตี้ได้เข้ามาแล้วก็กดแชร์ ตลอดจ๋นคอมเมนต์ ติชมรายก๋านกั๋น ปากั๋นวันนี้อากาศก็จะเย็นๆ ช่วงนี้เริ่มจะแปรปรวน อากาศจะแปรปรวน บางวันก็ฮ้อน บางเตื้อก็วันสองฤดู ตึงฮ้อน ตึงหนาว ตื่นเจ๊ามาอากาศก็จะเย็นๆ หน้อย ขวายมาแสงเงินแสงทองจับขอบฟ้า ก็เริ่มจะสาดความฮ้อนเข้ามา ประกอบกับหมอกควันอย่างต่างๆ ก็เริ่มจะมีเพิ่มขึ้น อันนี้ก็คือส่วนนึ่งก็เป๋นเรื่องของธรรมชาติ แถมส่วนนึ่งก็เป๋นฝีมือของคนหรือว่ามนุษย์ จ้วยกั๋นผสมกั๋นเข้าไป กำว่าธรรมชาติก็คือ จะช่วงตี้จะเปลี่ยนฤดู ใก้จะเปลี่ยนฤดูละ เดือน 5 เดือน 5 แฮมมานี่ละ ก็เดี๋ยวก็จะเดือน 6 ถ้าเดือน 6 เปิ้นฮ้องว่าวันเดือน 6 เป็งอีกอะ ต๋ามตี้ผู้เฒ่าผู้แก่เปิ้นว่าไว้ ถ้าเดือน 6 เป็ง หรือว่าเดือน 6 ออกมา หนาวก็จะไป ฮ้อนก็จะมา จะเป๋นก๋านช่วงตี้สับเปลี่ยนฤดูกาล ถ้าเป๋นก๋านทำงานก็คือช่วงเปลี่ยนกะ เปลี่ยนเวร แล้วก็ในช่วงนี้โดยเฉพาะตางเมืองเหนือเฮา เป๋นแอ่งกระทะ เปิ้นว่า เวลาหมอกควันจากต่างประเทศพ่อง จาก ประเทศบ้านใก้เฮือนเคียงพ่อง หรือจากตี้ปี้น้องศรัทธาเผาไฮ่เผาขี้เงี่ยเผาหยังต่างๆ พ่อง มันจะมารวมกั๋น เป๋นแอ่งเป๋นอ่างกระทะ ก็เลยทำหื้อมลภาวะเป๋นพิษ แสบหู แสบต๋า แสบคอ หายใจ๋เอาสิ่งเหล่านี้เข้าไปก็จะเป๋นอันตราย ฉะนั้นก็จ้วยกั๋นเนาะ หรือว่าคนเฮาจะจ้วยได้ก็จ้วยกั๋นไป จะไปร่วมกั๋นทำลายธรรมชาติ จะไปร่วมกั๋นซ้ำเติมกั๋น ผลสุดท้ายมันก็จะเข้ามาสู่ตั๋วเฮาเนาะ ก็ฝากฝังญาติโยมสาธุชนเฮาได้จ้วยกั๋น ปะกั๋นวันนี้ก็ก่อนตี้เฮาจะได้แจ้งข่าวสารงานบุญ ปบปะกับปี้น้องตางบ้านตางจอง ตลอดจ๋นตางหน้าจอ ก็จะขอเอาเรื่องราวข้อคิดดีๆ มาฝากไว้เป๋นข้อคิดเตือนจิตเตือนใจ๋กับทุกท่าน เพื่อตี้จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ก็ตุ๊ลุงเกยนำเอาเรื่องราวของก๋านเลี้ยงลูกเลี้ยงเต้าหื้อทุกท่าน ก็หลายครั้งหลายคราวหลายเตื้อ ซึ่งโดยเฉพาะแล้วสังคมปัจจุบันนี้ โดยเฉพาะก๋านอบรมบ่มเพาะลูกเต้าเฮานั้น กับสมัยก่อนมันก็จะแตกต่างกั๋นไป เมื่อก่อนนั้นก๋านอบรมบ่มเพาะลูกเต้า ก๋านเลี้ยงลูกก็ไปแหมแบบนึ่ง ปัจจุบันนี้วิวัฒนาการเจริญ ก๋านเลี้ยงลูกเลี้ยงเต้าก็อาจจะเปลี่ยนแปลงไป แต่จะใดก็ต๋าม จะไปลืมกำโบราณตี้เปิ้นได้แนะนำ ได้พร่ำได้สอน ได้ผูกเป๋นบทข่าวบทกลอน สามารถตี้ฟังแล้วซึ้ง แล้วก็สามารถเอามาใจ๊ได้ กำกำนั้นก็คือตี้ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยเล่า นักจัดรายก๋านเปิ้นก็เกยเอามาอู้ นั่นก็คือกำตี้เปิ้นว่า รักวัวให้ผูก รักลูกให้ตี เมื่อบ่กี่วันนี้ตุ๊ลุงก็เอามาบรรยายเล่าหื้อฟังไปครั้งนึ่ง วันนี้ก็เอามาซ้ำมาเติม เพื่อตี้จะได้เสริมเรื่องราวดีๆ หื้อกับทุกท่าน ป้อออกแม่ออกศรัทธานาบุญต้านสาธุชนตังหลาย เฮาต้านตังหลายลองมาตรวจมาสอบบทบาทของเฮาว่า บทบาทอบรม อย่างกำตี้บอกไปตะเกียะ ฮักงัวหื้อผูก ฮักลูกหื้อตี๋ กำกำนี้เป๋นกำตี้น่าคิดนะ แล้วก็สามารถตี้จะใจ๊ได้ตลอดกาล บ่ใจ้ว่า เดี๋ยวเปิ้นบ่หื้อเฆี่ยน บ่หื้อตี๋ บ่หื้อหยังแล้ว เปิ้นบอกว่า เมื่อรักวัวกลัวทำไมท่านให้ผูก ถ้ารักลูกก็อย่าปล่อยคอยว่าขาน หากพ่อแม่พนอลูกไม่ถูกกาล ก็เหมือนหว่านพืชฉิบหายในตระกูล เนี่ย ฟังแล้วซึ้งนะ พะเนาพะนออบรมลูกเต้าแต่งไป ฮักงัวหื้อผูก ฮักลูกหื้อตี๋ หมายความว่าจาใด หมายความว่าเฮาจะบ่ปล่อยหื้องัวตี้เฮาเลี้ยงไว้ เข้าไปกิ๋นข้าวกิ๋นกล้า ไปทำลายพืชพันธุ์ ธัญญาหารพืชพันธุ์ของคนอื่น เฮาบ่หื้อไป เฮาจะเยียะจาใด เฮาก็ต้องมัด ต้องผูกไว้ ผิด บ่อยากหื้อลูกเฮาทำผิด เฮาก็ต้องหมั่นป้องกั๋น หมั่นแก้ไข ถ้าเขาผิดพลาดเสียหาย เฮ เฮาก็ต้องตี๋ ต้องเฆี่ยนพ่อง ตี๋เฆี่ยนในตี้นี้บ่ได้หมายเถิงว่าเฆี่ยนตี๋เอาจ๋นเป๋นจ๋นต๋าย จะไม้หน้าสามมาบุกหัวเปิ้น จะมาตี๋มาเฆี่ยนจ๋นจะหื้อต๋าย หรือไปตี๋โพยตี๋พาย แต่ตี๋เปื้อตบแต่ง เหมือนเฮาตี๋มีดตี๋เหล็กอะ ต่างๆ มันต้องเผา ต้องเอา ต้องตบ ต้องตัด ต้องแต่ง มันเถิงจะเป๋นมีดตี้ดี เป๋นมีดตี้คมกริบ เป๋นมีดตี้มีความงาม ลองเอาเหล็กแหนบทื่อๆ มาแป๋งมีด กกจิ๊นก็ตึงบ่เข้า ลาบจิ๊นก็ตึงบ่ได้ จะต้องตบต้องแต่ง บางเตื้อก็ต้องตบต้องตี๋ด้วยวาจา ด้วยก๋านอบรมพร่ำสอน แล้วก็คือแนะนำพร่ำสอน ถ้าว่ายาก สอนยาก บ่ฟังก็ต้องไม้เรียว ไม้แส้ เหมือนดั่งป้อแม่เฮาเมื่อก่อนนั้น บ่ฟังเปิ้นก็เฆี่ยน แต่บ่มีป้อแม่คนใดจะเฆี่ยนลูก เอาจ๋นเป๋นจ๋นต๋าย ยกเว้นมีสิ่งอื่นแอบแฝง อย่างเมายากา คลั่งยากา อันนี้นี่สมองป้อมัน สมองแม่มันไปเรื่อยละ แต่ถ้าคนดีๆ นะ เปิ้นจะบ่ทำกั๋น ป้อแม่ตี้ฉลาดก็จะต้องมีกุศโลบายในก๋านอบรมพร่ำสอน ในก๋านเลี้ยงลูกนั้นก็คือ ก็ต้องเป๋นตึงน้ำเย็น เป๋นตึงต้นยอ เป๋นตึงกอไผ่ มันเป๋นจาใด น้ำเย็น ต้นยอ กอไผ่ เป๋นน้ำเย็นก็คือยิ้มแย้มแจ่มใส เวลาป้อแม่ เปิ้นฮ้องหยัง มีหยังขัดข้องหมองใจ๋ ก็พยายามจะไปหื้อลูกได้หัน เตื้อโขดกั๋นระหว่างผัวเมีย ก็จะไปหื้อลูกได้ฮู้ อู้ง่ายๆ คืออากัปกิริยาอันใดตี้มันบ่สมเปิงควร ก็จะไปหื้อลูกได้ฮู้ พยายามข่มจิตข่มใจ๋ ยิ้มแย้มแจ่มใสหื้อลูกได้หัน มีจิตไมตรีต่อลูก ยามตี้ลูกทำดี ก็หื้อฮู้จักหื้อก๋ำลังใจ๋ ฮู้จักชมเชย บ่ใจ้ผีต๋ายยากไร้ จาใดก็บ่ฮู้เรื่อง จาใดก็บ่หือบ่อือ ลูกเยียะดีก็ดาย บ่ดีก็ดาย บ่โสนหยังสักอย่าง อันนี้ก็ใจ๊บ่ได้ จะไปถือเป๋นอุเบกขา ความจริงมันบ่ใจ้เป๋นอุเบกขานะ แต่มันเป๋นก๋านตี้บ่รับผิดชอบ อันนี้พอเฮาบ่ต๋ายด้าน มีวิญญาณของความเป๋นป้อเป๋นแม่ ลูกทำดีก็บ่เชยชม ลูกอันผิดพลาดก็บ่หือบ่ว่าสักอย่าง หากว่าแนะนำพร่ำสอนแล้วมันบ่ดีขึ้น เฮาก็ต้องแก้ไขด้วยก๋านตี๋พ่อง เฆี่ยนพ่อง อย่างรุ่นเฮาเขานี่ อี่ป้ออี่แม่เฮานี่ 40-50 ขึ้นมาเนี่ย จะได้เกยผ่านหมด ผ่านก๋านตบก๋านแต่ง โดนก้านบะยมพ่อง โดนขาจ๋ำพ่อง โดนหยิกขาพ่อง อย่างตี้ตุ๊ลุงเกยบอกนะ ตำเตื้อลูกตี๋นสุมาเต๊อะ ตี๋นตั้งป้อ ตี๋นตั้งแม่ โอ้ เฮาก็ไปโอ๋มันแหม รุ่นก่อนนี่ไม่ได้ ลองสุมาเต๊อะ ถีบบ่ได้ก็โดนแป้นมือตบขานะ บ่ใจ้ตบจ๋นต๋ายนะ ตบหื้อมันฮู้ว่าไม่ดี ไม่ควรทำ อันนี้ลูกเต้าตี้หันๆ ปัจจุบันนะ โอ้ ตี๋นตั้งพ่อง ตบพ่อง หยาดพ่อง ใค่ได้หยังบ่ได้ดังใจ๋ ไห้ ตึบตี๋นตึบมือ กระโชกโฮกฮาก ซึ่งละอ่อนมันบ่ฮู้ว่าสิ่งตี้ทำไปเป๋นจาใด ถ้าเฮาเป๋นป้อเป๋นแม่ บ่ตบบ่ตี๋บ่แต่งน่ะ มันก็จะถือว่าเป๋นของถูก เขาก็จะ โอ้ เยียะเอี้ยะถูก บ่ได้หยังดังใจ๋ก็ตี๋โพยตี๋พายไห้ ป้อแม่พะเนาพะนอเอาใจ๋ อันนั้นแหละญาติโยมตังหลาย ภายหลังไปหรือว่าตังหน้าไป อนาคตตังหน้าเนี่ย เตรียมไว้เลย ต้านจะตรอมใจ๋ อี่ป้อ ใค่ได้รถสักคันจะไปโฮงเฮียนนะ ถ้าอั้นอ้ายบ่ไป ซื้อหื้อ เขาได้ไอแพด ไอโฟนสักเครื่องนะ เปื้อนเขาใจ๊ได้ละ เดี๋ยวนี้ของลูกบ่งาม ถ้าป้อบ่ซื้อ แม่บ่ซื้อ บ่เฮียน เนี่ย อันนี้ตวยใจ๋ในตางตี้ผิด สุดท้ายมันใค่ได้หยังมันก็จะเอาต๋ามนั้น เพราะฉะนั้นในก๋านเลี้ยงลูกตี้ถูกตางนั้น ญาติโยมป้อออกแม่ออกศรัทธาตังหลาย อยู่ตี้ว่าต้องแนะ แล้วก็นำหื้อลูกเตียวไปในตางตี้ถูก ด้วยก๋านฮักษาศีลหื้อลูกดู เฮาเป๋นป้อเป๋นแม่ก็ต้องมีศีลมีธรรม ประก๋านตี้สอง กตัญญูหื้อลูกหัน สาม เป๋นร่มโพธิ์ร่มไทรหื้อลูกเย็น เนี่ย หลักก๋านเลี้ยงลูกนะ ตี้สำคัญสำคัญนะ ฮักษาศีล บ่นักบ่หนาก็ศีลห้าข้อนะ อันเป๋นหลักศีลหลักธรรมเบื้องต้น ครอบครัวใดป้อมีศีลแม่มีธรรม ลูกก็จะมีศีลมีธรรมไปตวย ปฏิบัติศีลปฏิบัติธรรม อย่างตี้ตุ๊ลุงเกยบอกอะ ก่อนจะนอน ป้อแม่ไหว้พระนบธรรม เอาลูกมาไหว้พระนบธรรมตวย ไปวัดไปวา เอาลูกไปตวย ใส่บาตรญาติปก เอาลูกไปใส่ตวย เป๋นก๋านสอนด้วยธรรมชาติ ก๋านเรียนรู้ด้วยธรรมชาติ อันนี้ปู๊น ปาลูกไปในตางตี้จะเสี้ยงสตางค์ปู๊น วันพระ วันศีล วันสำคัญ วันหยังเปื้อนหยุด แตนตี้จะเอาลูกไปวัดไปวา ปาไปไหน ห้างสรรพสินค้า ไปแอ่วหั้นแอ่วนี่นะ อันนั้นแหละคือเฮาสอนลูกในตางตี้ จะว่าผิดก็บ่ผิดเต้าใด แต่ว่าเมื่อเขาใหญ่มาปู๊นน่ะ มันจะเป๋นสิ่งตี้เขาจะต้องเอาต้องฮู้ เพราะเฮาไปฝึกเขา ประก๋านต่อมากตัญญูหื้อลูกได้ฮู้ได้หัน ป้อแม่เฮามีอยู่ วันสำคัญสำคัญ หรือบ่สำคัญก็บ่เป๋นหยังอะ ว่างเว้น ปาลูกปาเต้าไปเยี่ยมไปเยียมป้อแม่ ไปสอบถามสารทุกข์สุขดิบ ซื้อนั่นซื้อนี่ไปฝาก ลูกมันหัน แหมน้อยลูกก็จะทำเหมือนอย่างเฮาทำกับป้อกับแม่ อันนี้บางทีคนอื่นตี้หันในปัจจุบันนี่นะ วันหัวหน้าเปิ้นจะย้ายพ่อง หัวหน้าเปิ้นจะไปนั่นไปนี่ วันเกิดหัวหน้า วันหยังบ่ฮู้มันนะ ซื้อของไปฝากเปิ้น ตรงกันข้าม ป้อแม่ป่อยหื้อตุ๊กข์ระกำลำบาก แม้กระทั่งเงินเดือนออกจะเอาสตางค์หื้อป้อหื้อแม่ใจ๊ โอ้ เป๋นอันลำบากยากนักแก่เน่อ บางทีคนอื่นนั่น ปาไปเลี้ยง ปาไปฉลอง ปาไปหยังได้หมด พอหิวมาขอจากป้อจากแม่ อันเนี้ย เพราะว่าบ่มีความกตัญญู ต้านตังหลาย ใผตี้เกยปฏิบัติอย่างตุ๊ลุงว่านะ ลองปรับเปลี่ยนเน่อ ไปดำหัวป้อดำหัวแม่ก็เอาลูกไปตวย อย่าไปว่าเขาบ่ว่าง โอ้ เขาเมาก๋านเมางานตุ๊ลุงอี้นะ เออ อันนั้นละ ปี้เหยน้องเหยเตรียมไว้เต๊อะ แหมน้อยก็จะเหงากกงก เออ เขาตึ้มมา เขาเมาไปเยียะก๋านเยียะงาน อย่า เฮาต้องฝึก 24 ชั่วโมง อย่างตุ๊ลุงเกยบอก ไม่เต้ากั๋นหมด ต้องหาวิธีแนะนำเขา เป๋นร่มโพธิ์ร่มไทรหื้อลูกได้อยู่อย่างร่มเย็น เนี่ยคือก๋านเลี้ยงลูกหื้อถูกตาง ถูกต้อง ถูกธรรม และก็ถูกวิธีนะ จะไปลืมนะ ฮักษาศีลให้ลูกดู กตัญญูให้ลูกเห็น เป๋นร่มโพธิ์ร่มไทรให้ลูกได้เย็นนะ เลี้ยงลูกถูกต้อง ถูกบท ถูกแบบ ถูกธรรม ถูกวิธี จะไปลืมว่าเลี้ยงลูก ถ้าเฮาเลี้ยงลูกถูกวิธีก็คือทำดีหื้อลูกได้ผ่อได้ดูนั่นน่ะ ญาติโยมต้านตังหลาย พระพุทธเจ้าได้ตรัสไว้ว่า อัตตานะเมวะปะทะมังปะฏิรูปังนิเวสเย แปลเป๋นใจ๋ความว่า จะสอนลูกด้วยเรื่องอันใดก็ต๋าม เฮาก็ต้องทำเรื่องนั้นหื้อประจักษ์แก่ตนเหียก่อน ถ้าหากว่าพฤติกรรมกำสอนมันบ่เหมือนกั๋น ส ตอนอย่าง ป้อแม่ไปแหมอย่าง อีหล้า วันพระวันศีลวันนี้ไปใส่บาตรญาติปกเน่อ ป้อแม่ไปคนตี้คนตางเหีย ป้อไปเข้าบ่อนเข้าคลับ ไปทำผิดศีลเหีย ไปตกเบ็ดตกป๋าเหีย กิ๋นเหล้าเมายาเหีย จะบอกหื้อลูกมันไปได้ใหญ่ เฮาก็ต้องปฏิบัติ ใค่หื้อลูกเนี่ยจะใด เฮาก็ต้องสอนเขาไปต๋ามนั้น ประจักษ์เหียก่อน แล้วก็พฤติกรรมกำสอนหื้อมันตรงกั๋น กำสอนหรือกำแนะนำบ่ศักดิ์สิทธิ์ ถ้าว่าป้อแม่บ่ปฏิบัติ เหมือนอย่างตี้ตุ๊ลุงเกยบอกว่า ปู่สอนลูกหื้อเตียวซื่อๆ นะลูกเน่อ แต่แม่มันเตียวโพดงงโกดเงงโกดงางไปเลย มันจะไปเป๋นได้จะใด ต้องเป๋นตั๋วอย่างหื้อลูกได้ฮู้ เปิ้นฮ้องว่า เริ่มตี้ป้อ ก่อตี้แม่ แก้ตี้ลูก ปลูกตี้โฮงเฮียน เปลี่ยนตี้วัด ฟังแล้วซึ้งหนา เริ่มตี้ป้อ ก่อตี้แม่ แก้ตี้ลูก ปลูกตี้โฮงเฮียน ไปเปลี่ยนตี้วัด เปื้อขัดแล้วก็ขูดอัธยาศัยจริตต่างๆ เฮาจะหื้อลูกเนี่ยจะใด ไปในทิศทางใด เฮาเป๋นป้อเป๋นแม่ก็ต้องเริ่มเป๋นตั๋วอย่าง แล้วก็บอกตางตี้มันบ่ดีเหมือนกั๋น ปึกแต่น้อยๆ ต้นไม้ต้นน้อยๆ มันโกดไปกา เฮาก็เอาไม้มาดามหื้อมันซื่อ มันจะเอียงไปแล้วก็ก๊ำ ลูกก็เหมือนกั๋น ป้อแม่เนี่ยจะฮู้ดีว่าลูกจะไปในทิศทางใด นิสัยลูกเป๋นจะใด ป้อแม่เนี่ยจะฮู้ก่อนเปิ้น เฮาก็ต้องดัด ต้องตบ ต้องแต่ง ไปโฮงเฮียน ครูเปิ้นแนะนำพร่ำสอน เปิ้นว่าไปปลูกตี้โฮงเฮียน ก็จะไปตวยใจ๋เรื่องเป๋นข่าวเป๋นคราว เฆี่ยนหน่อยก็บ่ได้ ตี๋หน่อยก็บ่ได้ เป๋นเรื่องเป๋นราว เป๋นโต้ษเป๋นภัย อย่างตี้เป๋นข่าวนะ โอ้ ฉันเลี้ยงมา ฉันยังบ่เกยตบ บ่เกยตี๋สักเตื้อ เนี่ย อันนั้นน่ะ เตรียมไว้เต๊อะปี้เหย อ้ายเหย น้องเหย เตรียมหยัง เตรียมตี้น้ำต๋าจะเช็ด เช็ดหัวเข่า เช็ดหน้าผากอะ เพราะอะหยัง ครูในประเทศหรือในโลกนี้เต๊อะ ก็ประมาณ 98 อ๋อ ถ้าเต็ม 100 98 เปอร์เซ็นต์น่ะ วิญญาณของครู เปิ้นก็อยากจะสอนหื้อลูกศิษย์ดี มีแหมสัก 2 เปอร์เซ็นต์ตะกะหา ตี้มันจะมีเรื่องมีราวอย่างตี้เป๋นข่าวอะ แต่เฮาก็เอาเหล่านั้นน่ะมาเป๋นตั๋วอย่าง ครูว่าหยังก็บ่ได้ หยังก็บ่ได้ ก็ได้ก็จะประท้วงไล่ ผอ. พ่อง ไล่ครู ไล่หยังพ่อง ตุ๊ลุงก็มากึ๊ดว่า เออ เปิ้นกว่าจะสอบติดครูมา ปะโต๊ะ เปิ้นสอบตี้ไหนก็ไปสอบ เฮียนมาแหม กว่าจะจบปริญญา กว่าจะจบวิชาครูครุศาสตร์อย่างหมู่นี้ แล้วกว่าจะไปสอบติดแหม จะมาโดนออกจากราชก๋านด้วยก๋านแค่เอาตบตบแตบแตบลูกสาวลูกคนรวยอี้กะ เปิ้นก็เลยเปลี่ยนมา มีหน้าตี้สอน สอนไป คุณจะเรียนหรือไม่เรียนก็ต๋ามใจ๋ เฮาจะหันว่าบางโฮงเฮียนนี่ละอ่อนปะโถสุดยอด ครูก็พยายามจะหื้อมันจบ จบ จบไปเหีย เนี่ยก็คือว่าไง ต้านตังหลายสังเกตบ่ก่อ เวลามีเปิ้นฮ้องหยัง สุมาเต๊อะ ตี้เกยหันเกยหกตี้เปิ้นเล่ากั๋นนะ ยกตั๋วอย่าง อย่างมีอะหยังตี้มันบ่ดี ไหลน้ำไหลหยังมันนะ เจ้าหน้าตี้เปิ้นก็พยายามหื้อมันป๊นเขตของเปิ้นไปอะ จากนี้ไปเปิ้นปู๊นเป๋นเขต อันนั้นเป๋นเขต อันนี้อะ ยกตั๋วอย่างอย่างน้ำปิงเนาะ ป๊นเขตสารภีไปเข้าหางดง ป๊นหางดงเข้าสันป่าตองเนี่ย มันเหมือนอย่างนักเรียนนั่นน่ะ จบโฮงเฮียนไปต่อโฮงเฮียนอื่น หื้อครูโฮงเฮียนอื่นเอาต่อ บ่ได้ละแฮงก็ เปิ้นฮ้องหยังล่ะ อะหยังก็ภาษานี่เปิ้นฮ้องนะ รีไทร์ รีเทน ลืมไปละ ถ้าภาษาบางคือ บีบหื้อออก ไล่ออกนะ อันเนี้ยญาติโยมตังหลายต้องหมั่นตกแต่งเนาะ ป้อแม่เป๋นผู้เริ่มต้น ลูกจะตรงหรือว่าลูกจะก๊ด ก็อยู่ตี้เฮาจ้วยกั๋นดัด จ้วยกั๋นแก้ จ้วยกั๋นไข ไปโฮงเฮียนก็ป่อยหื้อครูเปิ้นอบรมไป บางเตื้อก็ โอ้ ไปนั่งเฝ้าลูก บ่าเดี่ยวซ้ำยิ่งกั๋นเนาะ มันมีเฟซบุ๊กไลฟ์อะ เปิ้นจะมีกีฬา เปิ้นจะมีหยังกา เปิ้นจะมีก๋านแสดงกา ตั้งแต่อนุบาลไปนี่ ป้อแม่ไปนั่งเฝ้าเป๋นก๋ำลังใจ๋ หาฮู้ไหมว่าละอ่อนมันก็เมาผ่อกั๋นนะ ป้อนะแม่มันนะ มันจะเล่นมันก็บ่จ้างเล่น บ่กล้าเล่น เป๋นเยาะๆ แยะๆ ก็เดี๋ยวไห้มาหน่อย ป้อแม่ลวดไปอ้อนจ้ะ มันก็เลยบ่กล้าแสดงออก เพราะนั้นเฮาจะหื้อลูกเฮาเป๋นจาใด ก็ต้องพยายามจ้วยกั๋นปรับปรุงแก้ไข ไปโฮงเฮียนก็หื้อครูเปิ้นดูแลไป ไปตางวัดก็หื้อตุ๊เจ้าอบรมไป ณ บ่าเดี่ยวมันป่นปี้ปีนังกั๋นไปหมด อยู่ตางวัด ตุ๊เจ้าก็บ่สามารถจะเอาเหมือนเมื่อก่อน ปรับปรุงเมื่อก่อนได้ เมื่อก่อนนี่อย่างตี้ตุ๊ลุงเคยบอกว่าจะมาเป๋นตุ๊ลุงในปัจจุบันนี่นะ ผ่านก๋าน เปิ้นฮ้องหยัง ขูดเก๋า ตบแต่ง ตบตลอดแต่ก่อนนะ ก็โดนจักหยิบพ่อง ตบหยิบพ่อง โดนน้ำต้นขว้างพ่อง กระโถนขว้างพ่องเนาะ กว่าจะมาเป๋น ลองถามเต๊อะ ลองถามปี้หนานอีสมเจ็ดสี กว่าจะมาหากิ๋นได้ ณ ปัจจุบันนี้นะ ด้วยหยัง วิชาชีพตี้ครูบาอาจ๋ารย์แนะนำทั้งนั้นเมื่อก่อน ถ้าเป๋นอย่างบ่าเดี่ยวจะได้เป๋นพิธีกรบ่ปี้หนานวะ อะหยังก็บ่ดี อะหยังก็บ่ได้ เมื่อก่อนนี่ไม่มี อย่างตี้เกยมาเล่าหื้อฟัง เพราะฉะนั้นญาติโยมต้านตังหลาย เฮาจะต้องฝึกต้องสอนเขาเนาะ แต่ก็อย่างตี้ได้บอกไป บ่ใจ้เอาเป๋นเอาต๋าย เก่าก็เอา อะหยัง ใหม่ก็เอา เก่าก็บ่ละ ปรับปรุงผสมปนเปกั๋นไปเต๊อะ ถ้าหากว่าพะเนาพะนอล้ำไป ความเสียใจ๋จะเกิดขึ้นในอนาคตไปหน้าเนาะ แต่บ่าแต๊จ๋ำกำนี้ไว้ ตุ๊ลุงเกยบอก แม้แต่ลูกหลานตุ๊ลุงก็เหมือนกั๋นนะ ป้อแม่มันเอาใจ๋มาหาตุ๊ลุงโดน นั่นละอ่อนจะบ่ใค่เข้าใก้นะ ก็เพราะอย่างป้อแม่เขาเอาใจ๋ ทั้งๆ ตี้เฮานี่มีจิตใจ๋ตี้จะอบรมพร่ำสอนหื้อเขาดีนะ เอาตึงเก่าตึงใหม่มาผสมกั๋นเข้าไป ถ้าเฮาเลี้ยงลูกจะใด เฮาตบแต่งดีไปมันก็จะดีขึ้น ญาติโยมตังหลาย ตึงวันเนี้ยสังคมเฮามักจะเอาแบบฝรั่งนะ เอาแบบฝรั่ง ป้อแม่แก่เฒ่าเอาไปตี้ไหน ปู๊น ป่อยไปสถานสงเคราะห์ ลองผ่อเต๊อะ สถานสงเคราะห์คนชรา ถ้าจะว่าอันอี้ก็ โอ้ สลดใจ๋ ว่าบ้านพัก บ้านพักคนชรา บ่าเดี่ยวนี้ผุดขึ้นอย่างดอกเห็ด เจียงใหม่เฮานี่มีเปอะ หมู่กี้ตี้ปู๊น ป่าแดดนี่ก็มี แป๋งสามจั๊น สี่จั๊นก่อน อันเนี้ย ตึงวันเนี้ยสังคมเฮาเอาแบบฝรั่ง ป้อแม่แก่ก็เอาไปไว้ ป่อยหื้อตกระกำลำบาก เอาไปไว้ปู๊นสถานสงเคราะห์คนชรา ลองไป ใผว่าง ลองไปแวะ เมื่อว่าวันเกิดลองไปเลี้ยงข้าว พอเฮาไปเลี้ยงข้าวคนเฒ่าตี้สถานสงเคราะห์นะ บางรายก็มีลูกแม่ญิงก็เปิ้งบ่ได้ มีลูกป้อจายก็เปิ้งบ่ได้ เอาไปเปิ้งใผก็บ่ได้ เอาไปละไว้ เตื้อไปเยี่ยมไปเยียนไปมอบของนะ โอ้ ไปเป๋น ไปปลอบใจ๋เปิ้น ระบายความในใจ๋หื้อฟัง ตุ๊กอกตุ๊กใจ๋นะ บางเตื้อทรัพย์สินสลิงคาร เมื่อก่อนอย่างตี้ตุ๊ลุงเกยบอกเกยเล่า ป้อแม่จะขาย แต่ละวาแต่ละศอกนี่ โอ้ กึ๊ดแล้วกึ๊ดแหม น้ำตาไม่เป๋นสายเลือดจะบ่ขาย นี่หยังบ่ขาย กั๋วลูกกั๋วเต้าบ่มีตี้อยู่ กั๋วลูกกั๋วเต้าบ่มีตี้อาศัย เก็บไว้ พอสิ้นบุญมาขายหมด แปรสภาพเป๋นอื่นหมด ไปเป๋นรถ ไปเป๋นบ้าน ไปเป๋นเครื่องใจ๊ไม้สอย สุดท้ายมาขาย ขายไปขายไปก็ต้องมาเป๋นคนตกระกำลำบาก เพราะฉะนั้นญาติโยมตังหลาย พยายามดูแลเอาใจ๋ใส่ พร่ำสอนลูกเต้า แล้วใหญ่มาเล่าเขาก็จะดูแลเฮา กตัญญูต่อเฮา เหมือนดังตี้ตุ๊เจ้าได้บอกไป มีตั๋วอย่าง มีครอบครัวนึ่ง ญาติโยมตังหลาย มีอยู่กั๋นสามคน ป้อแม่ลูก อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟังน่ะ ตลอดเวลา ลูกจะสังเกตหันพฤติกรรมของป้อของแม่ ตี้มีต่อป้ออุ๊ย แม่อุ๊ย บางเตื้อ เป๋นดีสลดใจ๋ เป๋นดีสังเวชใจ๋ จะเอาหยังหื้อป้อหื้อแม่กิ๋น ถ้วยโถโอชาม เป๋นถ้วยเบญจรงค์ เป๋นถ้วยจัดงาม บ่หื้อ ใจ๋ลูก ตี้รันทดใจ๋ก็คือลูกมันหันป้อเอากะโล่งน่ะ กะโล่งบ่าป๊าวน่ะ กะลามะพร้าวหรือกะโล่งบ่าป๊าวน่ะ เอาไปเป๋นถ้วยใส่ข้าวใส่แก๋งหื้อป้อกิ๋น แล้วก็บ่ใจ้ใผ ใจ๊ไอ้หลาน ใจ๊ลูกเนี่ยเอาไปส่ง ลูกก็มา โอ้ มันเป๋นจาใด ไปส่งปฏิบัติตึงวันตึงวัน วันนึ่งไอ้เจ้าลูกก็ไปขูดกะโล่ง ป้อไปเยียะก๋านมาเซาะหาลูกบ่ปะ เอิ้นหาปู๊น เป๋นว่ามีแจ้งบ้านปู๊น เคาะกะโล่งขลักขลักขลัก ป้อก็ไปถาม ลูก อะหยังอะ ขูดกะโล่งครับป้อ เอาไว้หยังลูก ขูดบ่หั้นนะ ของอุ๊ยแตกกา เออ บ่แตกป้อ มีปะเลอะอยู่ ก็มีเป๋นโหลๆ เออ แล้วลูกขูดอะหยังอะ โอ้ ก็ขูดบ่หั้นนะ ป้อก็แก่ไปตึงวันตึงวันลูก แหมน้อย ถ้าป้ออายุปูนอย่างป้ออุ๊ย ก็จะได้เอากะโล่งนะกะ ใส่หื้อป้อกิ๋น ฟังแล้วสะอึกทันที อันเนี้ย เยียะกับป้อกับแม่จาใด ถ้าเยียะดี หื้อลูกหื้อเต้าได้หัน ละอ่อนเขาก็จะจ๋ำ ถ้าเยียะบ่ดีกับป้อกับแม่ก็เช่นเดียวกั๋น ฉะนั้นฝากไว้เน่อ กับป้อออกแม่ออก ศรัทธานาบุญเฮาเจ้าข้าตังหลาย รักวัวให้ผูก รักลูกให้ตี ก๋านอบรมพร่ำสอนลูกเต้า จะไปเอาแบบฝรั่งมังค่า ใหม่ล้ำไปก็บ่ดี เก่าล้ำไปก็บ่ดี เอามาปรับปรุงกั๋นเน่อ จ้วยกั๋นอบรมพร่ำสอนไป ตี้สำคัญเฮาเป๋นป้อเป๋นแม่ก็ต้องมีศีลมีธรรมหื้อลูกหื้อเต้าได้ดีได้ดู และตี้สำคัญก็คือจะไปพะเนาพะนอจ๋นเกินไป จะไปเลี้ยงลูกแบบไข่ในหิน พะเนาพะนอโดยบ่ตบบ่ตี๋บ่แต่ง หม้อ หลวงพ่อสมมุติเฮาเอาขี้ดินปั้นโบ๊ะเปียขึ้นมาปืด บ่ตบบ่แต่ง มันก็บ่งาม ลูกเต้าเฮาก็เช่นเดียวกั๋น อบรมพร่ำสอนไปเต๊อะ ตี้สำคัญก็คือมีศีลมีธรรม หื้อลูกหื้อเต้าได้ฮู้ได้หัน นั่นแหละความร่มเย็นจะเกิดขึ้นกับเฮาในอนาคต อบรมพร่ำสอนไว้แต่น้อย แก่ต๋นแก่ตั๋วมาเฮาก็จะสบาย ถ้าใผพะเนาพะนอจ๋นเกินไป แก่ต๋นแก่ตั๋วมาก็เตรียมตุ๊กข์ใจ๋ไว้ได้เน่อ ฝากไว้เป๋นข้อคิดกับทุกท่านในวันนี้ ด้วยเวลาจ๋ำกัดเนาะ เดี๋ยวเฮาก็จะได้ไปอู้ไปจ๋ากับญาติโยมศรัทธา อันดับแรกนี้ก็ย้ำเตือนแถมกำเน่อ เหลือเวลาแถม 7 วัน งานหยังตุ๊ลุง งานทำบุญกิ๋นใหญ่ตานหลวงปอยหลวงวัดวังสิงห์คำเน่อ วันตี้ 15 นี้จะได้ตานจ้อตานตุงต๋ามแบบเบ้าโบราณแล้ว วันตี้ 22 23 ก็จะเป๋นพิธีสงฆ์ วันตี้ 24 ตกแต่งครัวกิ๋นครัวตานตี้บ้านตี้จอง วันตี้ 25 26 ก็จะได้แห่แหนแตนแต๊นำครัวกิ๋นครัวตานเข้าสู่ร่มอารามต๋ามแบบเบ้าโบราณเน่อ ก๋านนี้ก็ขอเอิ้นเจิญจวนมวลญาติโยมสาธุชนตังหลายได้มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ใผจะร่วมบุญกุศลกับตางวัด สามารถติดต่อสอบถาม แจ้งความจำนงตี้ตุ๊ลุงได้ หรือจะโทรศัพท์มาร่วมบุญกุศล ก็ตี้เบอร์ 081 783 6540 เน่อ ขอขอบคุณอนุโมทนาบุญกับทุกท่านตวย แต่ว่าก็ต้องขอขอบคุณกับ FC แฟนรายการญาติโยมเน่อ แต่ว่านี้เป๋นวันแฮปปี้เบิร์ธเดย์ของโยมปี้วาสนา สมสวย กิ่วแล ดอยสะเก็ด ได้มาร่วมถวายภัตตาหารเพล ได้มาร่วมบุญกุศลตวย ก็สาธุอนุโมทนาบุญ และขออวยปอนย้อนหลังหื้อหลวงปี้มีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ก๊าแม่นขายหมานเน่อ ขอบคุณอนุโมทนาบุญกับโยมป้อเจริญ แม่แดง ศรีมา บ้านป่างกว้าง แม่แตง อำเภอแม่แตง จังหวัดเจียงใหม่เน่อ โยมป้อได้มาร่วมฮับเป๋นเจ้าภาพตุง แล้วก็ถวายยอดตาน รวมเป๋นปัจจัย 300 บาท และตะวานี้เช่นเดียวกั๋น ขอบคุณอนุโมทนาบุญคณะของแม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด อันประกอบไปด้วยโยมแม่ศรีพันธ์ ดวงจันทร์คำ ขอบคุณโยมสวัสดิ์ รอดเทศ โยมพัฒนา กองราช เด็กชายณัฐพงษ์ กองราช ขอบคุณอนุโมทนาบุญกับโยมสุภชัย โยมยอดเรือน แนวจำปา แม่คือ โยมวิไล บุญชัย บ้านแม่คือ โยมนางสาวธัญพร สุริยา บ้านแม่คือ ขอบคุณโยมแม่ไล บุญชัย บ้านแม่คือ โยมธนารัตน์ โยมจันทร์โสม คำแสง พร้อมครอบครัว ขออนุโมทนาบุญกับโยมจันทร์คำ โยมบัวผัน กองราช บ้านแม่คือ โยมแม่บัวผัน จูยกปิ่น บ้านแม่คือ แล้วก็ขอบคุณอนุโมทนาบุญกับโยมสุภชัย โยมยอดเรือน แนวจำปา นางสาวธัญพร สุริยา บ้านบุษราพร แม่คือเน่อ ตี้ได้มาร่วมโมทนาบุญ ขอบคุณโยมแม่อำไพ กองราช โยมแม่ได้ร่วมถวายตานเก้าอี้หลุยหนึ่งตั๋ว ทำบุญปอยหลวงของวัดวังสิงห์คำตวยแหม ด้วยยอดตาน แต่ว่าลืมบ่ฟักแก้ว ไม่เป็นไร เดี๋ยวฝากป้อเลี้ยง ฝากอาลงเอามาเน่อ ขอบคุณโยมสอนชัย โยมบัวแก้ว สมสวย นี่ดูแลป้อเป้าดอยสะเก็ด มาโดยของโยมปี้วาสนา ขอบคุณทุกท่านตวย เอาละเนาะ จะได้เข้าไปตั๊กไปตาย ถวายก๋านต้อนรับ ถวายความเคารพยังครูบาอาจ๋ารย์ต้านเจ้า ตี้เข้ามาติดต๋ามฮับชม ฮับฟังทั้งภาพและเสียง จากตางหน้าจอเฟซบุ๊กไลฟ์สดในวันนี้ เจริญปอนกับโยมพี่หนานอินโสม พี่หนานอินโสม เจ็ดสี เจริญปอนกับโยมปี้หมอมัทนา อำพันธ์เน่อ โยมปี้หมอมัทนา อำพันธ์ เจริญปอน พี่หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอน โยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอน คุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพลเน่อ สาธุเจ้า เจริญปอน โยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้า สาธุ วันนี้สิงห์เหนือเสือใต้มาครบทีม เจริญปอน โยมสมทรง สิทธิตา เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอน โยมปี้จัญญา ฟองศักดิ์ แล้วก็วันนี้หลานบ่าวเข้ามา เจตุพล เกษมศรี ฟังแล้วไปอบรมลูกบ่าวลูกสาวด้วยเนอะ เจริญปอน น้าน้องคนเดิม เจริญปอน ยายเพลิน เปื้อนเกษตร น้อมถวายการต้อนรับ ถวายความเคารพหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว เจริญปอน โยมเครือวัน ดวงปันสิงห์ โยมแก้ว รอดสการ เจริญปอน โยมปี้นนท์นิ่ม ก่ำลังฮับชมอยู่ เจริญปอน ป้าพัก เจริญปอน คุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ แล้วก็มี ใผจะเข้ามาแหม เจริญปอนโยมเพชร โยมเพชร เจริญปอน ปี้อ้ายธนวัฒน์ ปิงพยอม ไปลุกเจ๊าๆ ไปเปิดร้านได้ละ ขวายแล้ว นี่เป๋นตางหน้าจอเฟซบุ๊กไลฟ์เน่อ มันหลาย มันสับ มันสน อันนึ่งก็หมุน อันนึ่งก็หมุน หมุนตางนึ่ง ตางนึ่งขึ้น อัน อันนี้เป๋นตางหน้าจอตี้ได้เข้ามา ขอบคุณทุกท่าน ก็เดี๋ยวจะไปตางบ้านเน่อ ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุง ตางบ้านตางจอง เข้ามาได้เน่อ 081 783 6540 อ้าว ใผจะอู้ตวยเข้ามาได้ มีไหมสายตางบ้านตางจอง อ้าว เจริญปอน ป้อเลี้ยง ครับ กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า วัดที่ว่าพระเณรเณรน้อยก็เน่อ ตี้ได้ดูได้ชมต้านพระครู นักศีลนักบุญเน่อ ตี้ได้ร่วมบุญไปหลวงด้วยกั๋นเน่อ ดีมีสุขทุกคนเน่อ รวยรวยรวยทุกคนเน่อ อ้าว โอ้ กว่าจะเข้ามาเป๋นต้านพระครูได้นี่เป๋นว่าผ่านมาขนาดเนาะ จนทุกข์จน ทั้งทุบทั้งเตะ ทั้งทุบทั้งแต่งเนาะ โอ้โห ดี ต้านพระครู ต้านพระครูดีเด่น โอ้โห กว่าจะได้ทุบได้แต่ง นั่นแหละ กว่าจะได้มาเป๋น ดีใจ๋เน่อ ใค่กิ๋นใค่ตานแล้ว ต้านพระครูดูแลสุขภาพด้วยเน่อ ขอบคุณแก้วเจ้าสามประก๋าน บุญกิ๋นบุญตานรักษาต้านพระครูเน่อ สาธุ อนุโมทนา สาธุ สาธุ ขอบคุณโยมป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ อ้าว เจริญปอน ป่าไม้แดง ดอยสะเก็ดนะเจ้า แม่ศรีพันธุ์เจ้า เจ้า สาธุเน่อ บุญฮักษา อ้าว สายต่อไป 0817836540 เจริญปอน โยมแม่จันดี เจริญปอน จะไปกรุงเทพฯ วันพูก เออ เดินทางโดยสวัสดิภาพ ไปวิทย์ ไปปิ๊กมาวันตี้ 14 อ๋อ ครับ เดี๋ยวตามไทยอู้กับต้านพระครูแล้วไทยไปตี้จะไป เออ ก็มาวันหัววัดปะกะ 25 ก็ได้ 26 ก็ได้ แล้วแต่ 23 บ่ได้เหรอ ฮะ 23 บ่ได้เหรอ เออ 23 ก็ได้ เออ ต้านพระครูได้นิมนต์ไปฮับตานเหรอ ก็มาฮับตานนะ มาฮับสตางค์โลด ก็เดี๋ยวก็เอาปิ๊กไปแล้วก็ไปเสริมเติมมาแหมกะ เออ มันต้องคนละลาย ก็หอป้วนไง เวลาฮับก็ฮับ เวลาเสี้ยงก็เสี้ยงอะกะ คนละอย่างหรอก อ่ะ สาธุ ขอบคุณ อนุโมทนาแม่เน่อ เดินทางโดยสวัสดิภาพ ซื้อไอติมมาฝากตวยเน่อ เออ ซื้อไอติมลูกกรุงเทพฯ มาฝากตวย จ้ะ ฮะ อันน่ะ ไอติมทอดยังมีเนาะ เออ ติมทอดก็มีลูก นั่นน่ะ เออ มีหมดอ่ะบ่าเดี่ยว สาธุเนาะแม่เน่อ อนุโมทนา โยมแม่จันดีจะไปกรุงเทพฯ สาธุ เดินทางโดยสวัสดิภาพ จะมาฮ่วมกิ๋นฮ่วมตานโดยหลวงป้อต้านพระครูตวย เอา เจริญปอน แม่วลี เจริญปอน ลูกยังฉันไอติมอยู่ มาถึงนี่ก็ละลายหมดแล้วตุ๊ลุง เพราะเดี๋ยวพอมีวิวัฒนาการเจ้าหน้า เจ้าแข็งหมดได้ก็ได้ โอ้ย ว่าเรา เอายังได้กินของเชียงรายเลย อ้าว สาธุ มีอะไรว่าไง สวัสดีครับตุ๊ลุง เออ สาธุ ตุ๊ลุงเล่นบ่ได้ เออ ไม่เป็นไร ดีมาก โทรมาแซวกั๋นนะ ดีละ ยิ้มวันละนิดจิตแจ่มใส ถ้าใค่หัวนักล้ำไปก็จะไปผีบ้า เออ ได้มาหมื่นแล้วแบ่งกันพ่องจ้ะ เออ เดี๋ยวก็จะแบ่งหื้อ ใค่ได้ก็มาเอากั๋นเด้อ เออ แล้วลูกชิ้นยังไม่ได้ไปเอาเลย ตุ๊ลุง เออ ลูกชิ้นเนี่ย มี มาเอาเลย สาธุ บุญรักษา อนุโมทนา ยิ้มวันละนิดจิตแจ่มใส แต่ใค่หัวล้ำไปก็ผาบี้ผีบ้า อ้าว เด็กหญิงปราณีว่าจะดอย ฮัลโหล สาธุเจ้า เออ เจริญปอน ฟังอยู่เจ้า เจ้า ใก้จะเถิงงานแล้วเนาะ เออ เดี๋ยวแหม 7 วัน แม่เอาไปฮอมรวมกั๋นเลยเนาะ เถิงเก้าอี้หลุย เอามากุ้มอีกเก เหียเวลาเนอะ 15,000 เจิญจวนพรรคพวก FC ตี้ไปกีดประตานตวยกั๋นเนอะ เอามา มา มาฮอมแม่ เจ้า แม่จะไปฮับดูอันอีกเกนึ่งเวลาเนอะ เออ เกบ้านไหนบ่ฮู้เจ้า บ่ฮู้เตื้อ บ่บอกเตื้อ ถ้าฮอมแล้วจะบอก วันนั้นไปปล่อยอันวัดอันปนาดเปิ้น เอาจันทร์ติ๊บพันมีมา เออ นั่นมันซอ มันบ่ใจ้อีเกมาได้ ซอเจ้า เออ อันนี้อีเก คนละอย่าง อีเกเนาะ บางวัดก็เป๋นอีเก เออ เก็บมาหื้อมันกุ้มเนอะ ไล่ฮอมกั๋นบอกตึงอันน่ะ อันหนองแต้นหนองเติ้นนั่นน่ะ ตึงร้องอะหยังก็ หนองแต้นแสงสว่าง เข้าไปตางในไปบอกหัวฝาย ต้องร้องทานต้องฝายนะ เก็บมาหมดเลย กุ้มใก้เกเด้อ เจ้า อ้าว สาธุ อนุโมทนา เจ้า เจริญปอน เจ้า เจ้าแม่ปราณี พยัคฆ์ไคหพล อ้าว ใผจะอู้ตวยแหมเข้ามาเด้อ 0817836540 โยมอำพร กันทมี ก่ำลังฮับชม โยมพลอย เจียงฮาย เป๋นใดพ่อง ฮ้อนละก่า เพราะว่าหนาวอยู่ ต๋อนนี้ วันนี้เย็น วันก่อนฮ้อน โยมจันทร์สาย แปงหลวง โยมพิรุณ ภักดี แก๋งบ่าฟักแก้วไทยแล้วละก่า แจ้ง แจ้งลงละ ตี 4 จะแก๋งบ่าฟักแก้ว ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยปา จะโสม ร่วมถวายตุงนึ่งตั๋ว โยมสิงห์คำ โยมบัวจันทร์ หน่อเรือง ตุงนึ่งตั๋ว โยมสุธรรม โยมปทุมรัตน์ ทองศักดิ์ ตุงสองตั๋ว ขออนุโมทนาบุญขอบคุณกับโยมพิเชษฐ์ เขียวหวาน นางสาวน้ำเพชร แสนแดง รับเป๋นเจ้าภาพตุงใหญ่นึ่งตั๋ว ขอบคุณอนุโมทนาบุญกับนายสุริยา แก้วคำจา เป๋นเจ้าภาพตุงเล็กนึ่งตั๋ว ขอบคุณอนุโมทนากับโยมนายกร นางสมบูรณ์ จันทร์หอม ถวายตุงนึ่งตั๋ว แล้วก็มีแม่จันทร์โสม เชียงทอง พร้อมครอบครัว ตุงใหญ่นึ่งตั๋ว นายสุริยา นางทันตะวัน อินทรักษา พร้อมครอบครัว ตุงใหญ่นึ่งตั๋ว แม่บัวคำ แสงแก้ว ตุงเล็กนึ่งตั๋ว ขอบคุณอนุโมทนาบุญกับแม่จินดา จันล่า น้ำบ่เย็น ปูนนึ่งถุง แล้วก็มีใผแหม สาธุอนุโมทนาบุญ นายบัญชา นางกฤชกร คำโปธา ปูนสองถุง ป้ออินทา แม่ทองพิมพ์ วงศ์ฤทธิ์ ตุงใหญ่นึ่งตั๋ว ขอบคุณกับแม่แก้วดี มานผัน ตุงใหญ่นึ่งตั๋ว อนุโมทนาบุญกับโยมปี้บัวคำ สุวรรณ ผู้ช่วยพรชัย ใจเขียว เป๋นเจ้าภาพทรายนึ่งลำ 2,000 บาท อุทิศกุศลป้ออุ๊ยแก้ว แม่อุ๊ยตูน แก้วฟู ป้ออุ๊ยเฮือน แม่อุ๊ยหลาน แก้วฟู ป้ออุ่น แม่ล่า แก้วฟู แม่เฮียนมูล แก้วฟู แม่ป้าสุ แก้วฟู แล้วก็มีโยมป้ออินสม ทาคำแปง นางรัตดา ทาคำแปง นายอินทร ทาคำแปง นายเมืองเพชร แสนหอม นายทักษิณ แสนหอม เป๋นเจ้าภาพทรายนึ่งลำ 2,000 บาท ขอบคุณป้อทาแดงตา นายพัน นางพันนี หินแปง พร้อมครอบครัว ทรายหนึ่งลำ 2,000 บาท แม่ขมูล ปันคำแดง พร้อมครอบครัว ปูนเก้าถุง ทรายหนึ่งลำ อุทิศกุศลหื้อป้อหนานบุญศรี ปันคำแดง นายอุทัย นางชัญญนุช กันทวงศ์ พร้อมครอบครัว นางสาวพีรยา กันทวงศ์ ฮับหัววัดสองวัด หินหนึ่งลำ เป๋นจ๋ำนวนเงิน 3,100 บาท ป้อบุญศรี แม่บัวลอย กุณนาเรย พร้อมครอบครัวลูกหลานเป๋นเจ้าภาพทรายหนึ่งลำ 2,000 บาท สาธุ อนุโมทนาบุญตวยเน่อ นี่เป๋นเจ้ามูลศรัทธาร่วมบุญกุศลตวย เอาละเนาะ วันนี้ตางบ้านมันตึงมีหลาย มีป้อเลี้ยงแม่เลี้ยงสองสามคนตี้ อันนี้เอฟซีเก่าๆ ใหม่ๆ นี่มี ดักปิ้ง บินบอย ดักจื้อกื้อ มาลื้อฟังธรรม เอา เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง